चल बाहर चल एबो आगो ना नोना इने का करछु तो बोपरी के घिचे पुतकी करी के खेदुछु खेदमी नहीं गुट करे दुईटा जीवन होला नाती गुटे को देखा नहीं मोर बस अब केमता उजल हेबा ई टुके के जन्म कला मारे मोर हेली जेथिता मोर पोला की ओलगा होया ए बर्मा इटा का কথা কহুछु आमे हमर ग्रुप थी मिसाबार लागि तोर बहके डाके आइछु आ तू तहाते मारी दउछु हां ओई जी भितरे आ सकात नहीं करो जी भी किनसे खाने कौन नहीं ना ई ग्रुप छे मिसले कोन लाबा को जन्म करबा भेल को तो पो आरु जी पूरा छी তুই আর নারী জাতিকে কম নাই করলো সে যুগ গলা নারী কারণ যে কহি দেউছে শুন खुशी पदर बोका बोका पूरा पदर चका नारी कथा सुनी बर्मा है बुआ का बोका से समय आले नारी है बाईका मिसा शक्ति बोले सभी हाथ करू ना मुठा भूली चले से कथा पासे से कथा पाना भी ना नहीं देखा मन को तुई को चुरी कथा कि मन ना को तुई को चुरी चारी जुगे नारी सिखा पुरानी अच्छी कलेका सोना में तो लूटो के गाए लुटा सोना में तो लूटो के गाए लुटा তুই যে তোর নাতিকে কপতে করি কি করুছু যে তার লাগি ফের কানা কানা আছে যে কহি দেউছে শুন জি জানি আমার খান্তি সুবর্ণ তার লাগি কি বিজু জরা জানো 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 তার মরণ পথে গুটি গুটি করি কহুছু সাথে মন হেসি মমতা যোজনা বিছুয়া গর ভেটিলে কন্যা তন যোজনা রিছি চন্দ মরলে বেটি বোঝা বেটি পড়া এই মন্ত্র মনে রাখিবা বেটি বোঝা বেটি পড়া এই খুশি যোজনা বলে মনে যোজনা রুধেরিছি সকা গৌরী রে হেনটা নে এতে কথা আছে আর কোন আছে বলছু আ দেখ
ମୁଇଁ ଫୁଟେଇ ଦେଉଥିଲି। ଦେখ ତ ମୁଇଁ କେତେ ପାପ କରୁଥିଲି। ମୁଇଁ ପାପେ ରେ ପାପେ। ଧିକ୍ ଧିକ୍ রে মোর জীবন। এই না তুই তোর ভুলকে বুঝলু এটা বড় কথা দিন তুই বি চাল আমার গুরুত্ব নিস আর তোর এন্তা অবুঝা মানকু নারী হক আর অধিকার বাবদরে বুঝাই বুলমা এ মা মোর ভুল হয়েছে, মতে ক্ষমা নি করু। এ মা চপা দেখ আর জন্মে মতে তোর পেটে একা জন্ম করবো। হ্যাঁ আর মুই ঝি হেই করি একা জন্ম হেবি। হ্যাঁ মুই তোর ঝি হেই করি একা জন্ম হেবি। এ ভাঞ্জি তমে তো কহল ই বড় বড় বাবু মানকে মুই পদে কহসি। হ্যাঁ গো না কহ अरे गुहा